ส่งน้ำพระแล้วก็กลับบ้าน เพราะว่าสถานการณ์โรคระบาด แต่ว่าบ่ได้มาปบมาปะกับญาติโยมศรัทธา ก็ต้องขอสุมาอภัยตวย วันนี้เสียงก็ยังเป๋นโอโออาอาอยู่ เพราะว่าหวัดเล่นงานตวย เป๋นหวัดตวย จ๋ามๆ ไอๆ ตะวานี้เลยกักตั๋วเองอยู่ในห้อง บ่ได้ออกไปฮับแขก บ่ได้ไปปั่นปอนหื้อญาติโยม เพราะว่ามันขั้นเนื้อขั้นตั๋วจะได้ฮู้ ก็เลยบ่ออกไปฮับแขกดีกว่า เพราะว่ายิ่งสถานการณ์โรคระบาดมันนัก ไปจ๋ามๆ ไอๆ ใส่เปิ้นก็บ่ได้ ต้องปิดห้อง อยู่ในห้องตะวานี้ ต๋อนเย็นๆ มาอาการก็ฉันยาฉันหยังไปก็ดีขึ้น เจ๊านี้ก็ได้มาปบมาปะกับยุคญาติโยมศรัทธา ในช่วงนี้ก็หื้อดูแลฮักษาสุขภาพร่างกายผ่อกอยกั๋นเน่อ ก็น่ากลัว เดี๋ยวนี้พื้นที่สีแดงก็มีนัก พื้นที่สีแดงนี่บ่ใจ้คอมมิวนิสต์นะ เป๋นพื้นที่ตี้เสี่ยงตี้อันตราย อย่างตี้ประกาศในจังหวัดเจียงใหม่เฮานี่ อำเภอเมือง อำเภอสารภี อำเภอหางดง หมู่นี้ ห้าหกอำเภอกั๋นก่ะ ตี้เปิ้นประกาศเป๋นเขตพื้นที่สีแดง แดงจั๊ดแดงแจ๋นะ ก็เลยเป๋นโรคผวากั๋นไปหมด ยิ่งตี้วัดวังสิงห์คำนี้ก็ไข้แตกละ ติดไปหนึ่งราย ต๋อนนี้เปิ้นก็ดูแลฮักษากั๋นไปละ แต่ว่าศรัทธาญาติโยมก็เริ่มน่ากลัวกั๋น เจริญปอนคุณโยมนวลสิริ หินเขียว กราบไหว้สาเจ้าตุ๊ลุง สาธุ สาธุเหมือนกั๋นเน่อ เจริญปอนคุณโยมเจ้าปัญญาวงศ์ บ่ใจ้คุณโยมก่ะ นี่ตุ๊เจ้า ครูบาเจ้าปัญญาวงศ์ภิกขุ ก็ขอถวายก๋านต้อนฮับเน่อ ก็เข้ามาติดต๋ามฮับชมกั๋น ประเพณีวัฒนธรรมของเฮาญาติโยมตังหลาย 2 ปี๋มานี่เหงาเนาะ เงียบเหงา ก็เพราะเนี่ยเจ้าสังขารขี่โคมันเนี่ย เอาโควิดมาตวย ก็เลยต้องเดือดร้อนกั๋นไปทั่วบ้านทั่วเมือง บัดนี้ไข่แตกหมดทุกจังหวัด ทุกจังหวัดแตกหมด ก็น่ากลัว ยิ่งสถิติแต่ละวันแต่ละวันนี่ กั๋วเน่อก็จะได้อะ กั๋วล้ำก็บ่ดี บ่กั๋วก็บ่ดี ก็ป้องกั๋นดูแลกั๋นไปเนาะ แต่ถ้ามันจะติดจะหยังมานั้นก็แล้วแต่เต๊อะเนาะ เฮาก็ป้องกั๋นเต๋มตี้ ยิ่งอย่างพระสงฆ์องค์ข้าเจ้าเฮาซ้ำยิ่ง อยู่วัดอยู่วา ว่าตุ๊เจ้าไปวัดบ่เป๋นหยัง บ่ได้ไปไหน อยู่กับวัดนี่นะ อันนั้นสิ่งสำคัญ โยมมาเฮาก็บ่ฮู้ ใผเป๋นใผบ่เป๋นเฮาก็บ่ฮู้นะ อันนี้ก็ต้องขอหื้อญาติโยมศรัทธาเน่อ เจริญปอนเน่อ โยมน้องส้มป่อย เป๋นใดพ่อง แอ่วปี๋ใหม่ ถ้าจะม่วนงันสันเฮาเนาะ ได้มาติดต๋ามฮับฟังฮับชมธรรมะกั๋นยามเจ๊า วันนี้จะเปิดฟรีสไตล์เน่อ วันนี้ก็ของดเตศน์เหียสักวัน เสียงตุ๊ลุงจะบ่มีละ เสียงก็โอ้อมอ้ำอ้ำเนี่ย ก็มาปบมาปะกับญาติโยมศรัทธาตวย จะหื้อได้อำนวยอวยปอนกั๋น รอสักกำเนาะ รอสักกำ จะหื้ออำนวยอวยปอนหื้อกั๋นหน้าไมค์ แต่ก่อนตี้จะได้เปิดหน้าไมค์อำนวยอวยปอนกั๋นนั้นก็ขอเมตตา และก็ขออนุโมทนากับญาติโยมสาธุชนทุกท่านเน่อ ต๋ามตี้ตุ๊ลุงได้ประกาศอนุโมทนา เจิญจวนศรัทธาเฮาได้ตานไม้ก๊ำสะหลี ก๊ำโจคจะต๋า เสริมบารมีปี๋ใหม่ ซึ่งปี๋นี้ก็มีญาติโยมญาติธรรมได้ร่วมเป๋นเจ้าภาพกั๋น ทั้งหมดทั้งมวลก็ประมาณ 80 กว่าเล่ม วันนี้เวลาประมาณบ่าย 3 โมง จะได้ประกอบพิธีนำไม้ก๊ำ หรือว่าถวายตานไม้ก๊ำ แล้วก็จะได้นำไปก๊ำหื้อกับสาธุชนญาติโยมต๋ามแบบเบ้าโบราณเน่อ เป๋นนี้ก็ขอปิดบุญ ปิดบุญไม้ก๊ำ เพราะว่าหมด แล้วก็บ่สามารถตี้จะสรรหาหื้อตันละ ก็ขอปิดบุญก่อน ปิดบุญไม้ก๊ำ วันนี้บ่าย 3 โมง หลังจากเสร็จกิจแล้วก็จะได้นำไปก๊ำพร้อมกับตุงปักเจดีย์ทราย เพราะว่าวันนี้ บางพ่อง โอ้ ตุ๊ลุงไปเยียะตะวาแล้ว บ่ใจ้กา ก็อย่างตี้ได้บอกไป สาธุเน่อ ต้านเจ้าปัญญาวงศ์ เปิ้นบอกว่ากล่าวขอกราบไหว้สาครับ ขออนุโมทนาเช่นเดียวกั๋นเน่อ ดูแลสุขภาพตวยเน่อ ช่วงนี้นะ น้องส้มป่อยก็เหมือนกั๋น ดูแลสุขภาพร่างก๋าย ช่วงนี้โรคระบาดมันใก้ตั๋วเฮาแล้วนะ ก็เรื่องไม้ก๊ำก็ปิดบุญลง เดี๋ยวเฮาค่อยว่ากั๋นเถิงเรื่องบุญใหม่ และพร้อมกั๋นนั้นก๋านปิดทองหลวงป้อพระเจ้าตันใจ๋ ปิดทองสารูปของต้านครูบาเจ้าศรีวิชัย สารูปของหลวงป้อพระมงคลเทพมุนี หรือว่าหลวงพ่อสด แล้วก็มีสารูปของสมเด็จพุทธาจารย์โตพรหมรังสี หลวงปู่ทวด พระรอดหลวง ตี้วิหารของหลวงป้อพระเจ้าตันใจ๋วัดวังสิงห์คำ ดังตี้ตุ๊ลุงได้ประกาศเจิญจวนศรัทธาเฮาร่วมในก๋านปิดทองนั้น ก็มีคุณโยมธนวัฒน์ คุณโยมทัศน์พิชา สุสิงห์คำ หรือว่าป้อเลี้ยงส่ง แม่เลี้ยงนาง ได้เป๋นเจ้าเก๊าเจ้าศรัทธานำปาในก๋านปิดทอง โดยร่วมเป๋นเจ้าภาพจ๋ำนวนทั้งหมดทั้งมวล 300,000 บาทถ้วน แล้วก็มีคุณโยมจากกรุงเทพฯ สายบุญของโยมแม่ชีก็ร่วมมาแถม 100,000 บาท แล้วก็มีญาติโยมศรัทธาเฮาร่วม คนละเล็กละน้อยต๋ามก๋ำลังศรัทธา ก็เกือบจะได้ปิดบุญแล้วเน่อ ก็เดี๋ยวจะเช็คดูว่าปอหรือยัง กุ้มหรือยัง ถ้ามันกุ้มก็จะได้ปิดบุญ เพราะว่าเฮาจะใจ๊งบประมาณ 400,000 กว่าบาทนะ ต๋อนนี้ก็ได้ 400,000 กว่าบาท แต่จะได้นักได้น้อย จะหวิดก็หวิดสักหน้อย หรือจะเหลือก็เหลือสักหน้อย ก็ลองดู จะได้เช็คอยู่หำกำเน่อ นี่ก็ขออนุโมทนาโดยเฉพาะอย่างยิ่งกับมหาอุบาสกอุบาสิกา โยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ แล้วก็ยังบ่เต้าแต่นั้น เปิ้นก็ได้เปิดบุญใหม่ เปิดบุญใหม่ในตี้นี้ก็คือ ขอร่วมเป๋นเก๊าเป๋นประธานในก๋านตี้จะทาสีบูรณะพระธาตุเจ้าเจดีย์ต่อไป ซึ่งจะใจ๊งบประมาณก็ประมาณ 100,000 กว่าบาท อันนี้ก็ได้รับแจ้งข่าวสารจากคุณโยมธนวัฒน์ โยมทัศน์พิชา สุสิงห์คำ ว่า ปวารณาขอเป๋นเจ้าภาพเจ้าศรัทธาเก๊าหื้อ นอกนั้นก็ศรัทธาเฮาหื้อฮอมกั๋นต่อ อันนี้เป๋นบุญใหม่เน่อ ก็เดี๋ยววันต่อไปจะได้แจ้งรายละเอียดหื้อสาธุชนญาติโยมตังหลายตวย ธรรมก็จบกั๋นไปหมดแล้วเนาะ ตุ๊ลุงเตสน์สุวรรณพรหมาก็จบละ วันนี้เป๋นวันเถลิงศกปี๋ใหม่ ก็จะได้เปิดหน้าไมค์หื้อญาติโยมได้โทรศัพท์เข้ามาร่วมในรายก๋าน เปื้อตี้จะอำนวยอวยปอนหื้อซึ่งกั๋นและกั๋นในโอกาสวันมหาสงกรานต์ปี๋ใหม่ ใผตี้เกิดตั้งแต่วันนี้เป๋นต้นไป ถือว่าต้านเกิดปี๋ฉลู หรือว่าปี๋งัว หรือปี๋เป้า ตี้เกิดก่อนปี๋ใหม่นี้ เถิงแม้นจะเป๋นตั้งแต่เดือนมกรา กุมภา มีนามานี้ ยังเกิดปี๋หนูอยู่ อันเนี้ยตี้ญาติโยมว่า เอ๊ะ พ.ศ. เดียวกั๋น แล้วจะได้ว่าปี๋เกิดมันคนละปี๋ อันเนี้ยเป่งหรือยัง หลงหรือยัง เอ๊ะ เฮาก็เกิด 2500 สมมุติอย่างเกิด 2564 ปี๋เนี้ย แต่เกิดเดือนมกรา มกรายังถือว่าเป๋นปี๋หนูอยู่ กุมภา มีนาเป๋นปี๋หนูอยู่ แต่หลังปี๋ใหม่ไปเนี่ยจะเป๋นปี๋งัว จ๋ำไว้เน่อ บ่ต้องสงสัย ถ้าเกิดแล้วยังสงสัย เอ๊ะ เฮาก็เกิด พ.ศ. เฮาก็เป๋นเสี่ยวมันนะ จะได้ว่าตั๋วเปิ้งคนละปี๋ อันเนี้ยคือเกิดหัวปี๋หางปี๋ เปิ้นถือ โบร่ำโบราณเปิ้นถือเอาปี๋ใหม่เป๋นเก๋ณฑ์ เปิ้นบ่ได้ถือเอามกราคมเป๋นเก๋ณฑ์นะ ก็นำเรียนแล้วก็แจ้งหื้อญาติโยมตังหลายได้หลงเหียกำ เถิงบางอ้อเหียกำว่า อ๋อ มันเป๋นจาอี้กา จะได้ฮู้เน่อ ตั้งแต่วันนี้เป๋นต้นไป ลูกใผหลานใผตี้เกิดวันนี้ จะเป๋นปี๋งัว ปี๋พระโค ปี๋พระโควิด เกิดปี๋โควิดนี่นะ โควิดรอบสองรอบสามละบูเนี่ย ก็แจ้งหื้อศรัทธานาบุญเฮาตวย ก็ขอขอบคุณเน่อทุกท่าน ตะวาวันซืนวันก่อนตี้มาร่วมโมทนาบุญตี้วัดวังสิงห์คำ ได้ปะก็ดี บ่ได้ปะก็ดี ขอสุมาอภัยตวย เอาละ วันนี้จะอู้จ๋าประสานน้ำไมค์กั๋นนักหน่อย ขออนุญาตกับท่านผู้อำนวยการทุกสถานีตวย ปี้น้องตังตี้เข้ามาชมมาผ่อตังเฟซบุ๊กตวย ใผจะอู้จะเอ่ยจะตั๊กจะตายกั๋นเข้ามาได้เน่อ เวลาวันนี้เปิดหื้อเกิ่งชั่วโมง 081-783-6540 081-783-6540 ใผจะอำนวยอวยปอน ฟังอยู่ตี้ไหนตังใด ก็เข้ามาได้ในโอกาสปี๋ใหม่วันนี้ วันพญาวัน โอ้ วันนี้ป้อเลี้ยงของแชมป์ อ้ายเบียวตกอันดับไปละ เจริญปอน ครับ โอ้ เป๋นห่วงต้านนี่แต๊ว่า โอ้ โรคอันเนี้ย ดีแล้ว แต่ รอฮักษาสุขภาพด้วยครับ เออ ก็ว่าดูแลใส่ว่าเจ้านี่ก็ฉันยาอยู่ ครับ และเวลาเกินฝันไว้แล้วละ อย่างอู้กั๋นนะ ขอบุญกิ๋นบุญตาน สวัสดิ์สว่าฮักษาต้านนะครับ เออ เหมือนเดียวกั๋นเน่อ สุขภาพร่างกายแข็งแรง คนไปอย่าไปรุ่นตะไคร่นะครับ แบบพี่น้องเอฟซีของท่านพระครูธรรมะ เอฟซีนี่ทุกผู้ทุกคนนะครับ สาธุ สาธุ เหมือนกั๋นเน่อ ไปสาครับ ไปสาครับ คุณรักษา เออ ขอขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ ก็เป๋นห่วงตุ๊เจ้า โทรติดต๋ามตลอด ตะวานี้บ่ได้ออกอาก๋าน เปิ้นก็เป๋นห่วง ก็เป๋นอย่างละต๋อนนี้ ดีขึ้น ถึงแม้นว่าเสียงมันจะบ่ได้เป๋นหวัดตวย ก็เลยฉันยกฉันยาเข้าไป เจริญปอน สาธุตุ๊ลุง ว่า ว่าอันบ่าเดี่ยวนี่นะ โยมแม่ก็เหมือนกั๋น เป๋นภูมิแพ้ปวดหั้นปวดนี่ บ่าล้างแม่นเหียละกะว่า นั่นน่ะ มันกับ มันเปิ้นฮ้องว่าโรคอะหยังก็ มันมา มันมานี่คือโรคจิตตก มาแต่ เออ ไปวัดขนาดตุ๊ยัง 40 ป๋าย ตุ๊ก็ปวดว่ะ ปวดเนื้อปวดตั๋วว่ะ นั่นน่ะ โยมแม่ว่า เออ โยมแม่ก็เป๋นภูมิแพ้เนาะ ปานนั้นได้สาธุ วันนั้นถ้าสิงหาก็ล้างบ่หายก็เนาะตุ๊ลุงเนาะ หายละ สิงหาไล่ไปหมดละ เออ จะไปหาตุ๊ลุงก็ไปบ่ได้นะ บ่าเดี่ยวนี้นะ ต่างคนต่างแล้ว บ่หื้อใผมา ตะวานี่บ่ฮับแขกเลย ปิดห้อง เออ ตะวาตั้งเพทำสรงน้ำพระเหียก็แล้วไปเหียเอียะ วันนี้ตะวานี่บ่ได้ทำ วันนี้เอาวันตี้ 16 เพราะเฮายึดเอาปฏิทิน ยึดเอาโหรไปเก๋ณฑ์ ต๋ามฤกษ์ ต๋ามนาที ก็หื้อมันถูกต้องต๋ามแบบเบ้าเปิ้น อันนั้นมันมาจากเมือง น่ะ โอ้ เป๋นห่วงตุ๊ลุงก็ฮู้ตุ๊ลุง ก็น่ากะ ก็ยังหึ่มๆ อยู่นะ ตั๋วยังอุ่นๆ อยู่ น่ะ น่ะ โยมแม่ก็ว่า ตุ๊ลุงนี่ 50 ป๋าย โยมแม่มัน 60 ป๋ายละ เออ อันตรายนะเนี่ย ท่านก็เลยยกเลิกกิจนิมนต์ตี้เปิ้นนิมนต์เตสน์ขืนเปิ้นหมดไป ก็เนี่ย วันนี้แม่มันจะไปส่งข้อกับสืบจะต๋ายในหมู่บ้าน จะไปบ่ไปยังบ่ฮู้เตื้อเลย ไป ถึงไหน ป้องกั๋นใส่หน้ากากเหียกั๋นเน่อ เจ้า สาธุ สาธุ ขอตุ๊ลุงฮักษาสุขภาพดีๆ พอดีปี๋ใหม่นะเจ้า สาธุ เช่นกั๋นนะแม่เน่อ บุญฮักษา เจ้า เจริญ เจ้า พร สาธุ สาธุเจ้า ขอบคุณโยมแม่บุญ ได้เข้ามาร่วมในรายการ มันเป๋น เปิ้นฮ้อง บ่กั๋วก็กั๋ว เป๋นก้าๆ กั๋วๆ แต่ถ้ามันถึงขั้นตี้จะต้องตรวจก็ต้องตรวจเนาะ ต๋อนนี้ก็มันยังประคองไปได้อยู่ แต่ว่านี่มันเป๋น มันจะได้อาก๋านมันบอกบ่ถูก เห็นจืดๆ เนยๆ จ๋าม ก็ฉันไอ้หยังก็ ยาขมเม็ดตราใบห่อพ่อง ไอ้หยังแหมก็น่ะ ฟ้าทะลายโจรพ่อง ยาแก้แพ้ ยาลดน้ำมูกพ่อง ยาพาราพ่อง ปะโทษใส่เข้าไปแล้วมันตึงม่วน เดี๋ยวตึงมังมึงนอน โยมเอฟซีมาใค่ปะตุ๊ลุง โอ้ บ่ปะเตื้อเนาะ เพราะว่ามันใจ้หยัง เป๋นจ๋ามเป๋นไอ บ่กล้าออกไป ก็เลยปิด วันนี้ดีขึ้นละ วันนี้ก็มีงานอะหยังอะ สรงน้ำพระธาตุของวัดยางกวง จะไป ไปยังบ่ฮู้เตื้อ ลองดูก่อน เจริญปอน เออ ท่านพระครูหายเป๋นไข้โวยเด้อ เออ นั่นน่ะ เมื่อมันหายไป ก็ขอหื้อทุกๆ คนปลอดภัยเนาะ จากโรคภัยไข้เจ็บครั้งเนี้ยเนาะ สาธุ อนุโมทนาเน่อ เจ้า เนี่ย บ้านป้าติ้วก็โดนหิ้วไปคนแล้วน่ะ เออ มันจะไม่ทั่วหมดประเดี๋ยวนี้นะ เออ ก็เนี่ยประเดี๋ยวนี้เอานั่นอย่างมาใก้เฮาแต่ว่าเนาะ มันบวย มันใก้ เปิ้นก็บ่ใจ้ว่า เจ้า เปิ้นบ่นี้นะ บ่ใจ้เปิ้นไปแอ่วนะ ใผเอามาป่อยก็บ่ฮู้ เออ แต่มันเฮาบ่ฮู้เนาะ เออ มันไปหันตั๋วเนาะของเนี่ย นั่นน่ะ นั่นน่ะ มันบวย นั่นน่ะ เจ้า สาธุ เจ้า แม่เน้อ เจริญปอน มีทุกอำเภอ มีทุกหมู่ เกือบ บ่ใจ้ทุกหมู่บ้าน มีทุกอำเภอประเดี๋ยวนี้ แต่อำเภอเมืองนี่นักกว่าเปิ้น อำเภอเมืองนี่ 700 กว่า ก็ไปเกือบจะทุกตำบลแล้วกะ แตกหมดไข่ ไข่ในหินแตกหมด ทุกอำเภอ นักพ่องน้อยพ่อง เฉลี่ยกั๋นไป ก็บ่ว่ากั๋นเนาะ บ่ใจ้ว่าเปิ้นไปส่ำส่อน บ่ใจ้เปิ้นไปแอ่ว บ่ใจ้นะ เพราะคนตี้ไปเอามา เฮาก็บ่ฮู้ ใผเป๋นใผเฮาก็บ่ฮู้ ถามว่ากั๋วกั๋นก่อ กู้คนก็กั๋ว ตุ๊เจ้าก็กั๋ว โยมก็กั๋ว บ่เดียว เอาเข้าจะใผไปมาหากั๋นหื้อได้ปิดหมดนะ วันนี้ลองฟังข่าวกำนะ เปิ้นจะนี่ใหญ่บ่ฮู้ เจริญปอน นมัสก๋านเจ้า เออ เจริญปอนปี๋ใหม่ เออ สวัสดีปี๋ใหม่เน้อ เออ อันใดก็ดีมีสุขก็อยู่ ขอดีมีสุขตลอดปี๋นี้ไป ขอพระเจ้าตุ๊ตนตุ๊องค์ มีเจตมีชัย มีอายุมั่นยืนยาวเน้อ สาธุ สาธุเน้อ เออ เจริญปอน เอ้ย เก้าเต้าใด 90 ป๋ายแล้ว ป๋ายนักก่อ 11 เดือน อ๋อ 90 ป๋าย 11 เดือน หื้อเถิง 120 เน้อ สาธุ แล้วก็ไปใส่บาตร อนุโมทนา ใส่บาตรมาก็มาฟังวิทยุเนาะ เออ ดีละ ดีละ เออ ใส่บาตรก็หล่น ใส่บาตรก็หล่นกั๋น เออ ม่วนน่ะ เออ เออ กิ๋นตานเนี่ยก็บ่เต็มอกเต็มใจ๋เนาะ เป๋นหยัง เนาะ อดเอา อดเอา เดี๋ยวมันก็ผ่านไปแล้วนะ อุ๊ยเนาะ เจ้า เออ สาธุเน้อ เจ้า สาธุ อนุโมทนา แม่อุ๊ยม่อน เออ แม่อุ๊ยบ้านจ๋อมขี้มด ละปูน 90 ป๋าย 91 เข้ามาละ เปิ้นยังใส่บาตรยัดปกอยู่ อดเอาเน้อ ศรัทธานาบุญเฮา มันเป๋นได้ มันก็หายได้ มันเกิดขึ้นได้ มันก็ไปได้ เมื่อก่อนนี่เฮากั๋วกั๋น กั๋วโรค HIV หรือโรคเอดส์ โอ้ เวลาได้ยินคนนั้นเป๋นเอดส์ เป๋นหยังต๋ายนะ ผะตึ้งไป ข้าวก็บ่กิ๋น เดี๋ยวนี้ยาขึ้นมาละ มันตึงได้ แต่มันอดเอาหน่อย เปิ้นก่ำลัง หยังก่อ เปิ้นก่ำลังคิดค้น ยาก็ออกมาละ แต่ว่าเปิ้นก็พยายามจะหื้อมันเต๋มร้อย ฉีดปุ๊บหายปั๊บนะ อดเอา รอดกั๋นไป ประทังกั๋นไปเน้อ ยิ่งเดี๋ยวนี้เปิ้นฮ้องอันเนี้ย เปิ้นจะล้างโรค แต่ไปฟั่งล้างบวยเตื้อ ช่วงนี้อากาศตังบนก็ได้เนาะ ฝนฟ้า ลมพายุว่ะ โอ้ มันมาตวยกั๋นหมด อย่างตะกี้ต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรมว่า ตังดอยหล่อ ตังจอมตอง ก็มีฟ้า มีฝน มีลม บางตี้ก็ได้รับความเสียหายนัก บางตี้ก็น้อย วันนี้ก็อึมครึม ก็บ่แน่ว่าจะมีฟ้ามีฝนก่อ ใผจะอู้จะเอ่ยเน่อ เข้ามาได้ 0817836540 โทรศัพท์เข้ามาร่วมในรายการได้ วันนี้ได้อยู่ได้ปบได้ปะกับญาติโยมศรัทธา วันนี้ก็เป๋นวันตี้สรงน้ำพระ ใผบ่ได้สรงตะวา ก็วันนี้ก็จัดก๋านเน่อ สรงน้ำพระ เอาพระพุทธรูปตี้บ้านตี้จอง ก็ลงมาเจ็ดทำความสะอาด สรงน้ำอบน้ำหอม น้ำขมิ้นส้มป่อย ตลอดจ๋นป้อแม่ ญาติปี้น้อง และก็ใผตี้มีกระดูกอัฐิ หรือกระดูกป้อกระดูกแม่ ป้ออุ๊ยแม่ม่อน ตี้เอาไปไว้ต๋ามวัดต๋ามวา เอาไปไว้ต๋ามป่าจ๊า ถ้าเป๋นไปได้ก็ไปสละสลงเปิ้นเน่อ อ้าว เจริญปอน ฮัลโหล ไหว้สาครับ เออ เจริญปอนปี๋ใหม่ จากตางใด จากแม่สุพรรณเหนือครับ เออ ว่า สวัสดีปี๋ใหม่เน่อท่านพระครู เออ ขออวยพรหื้อท่านพระครูจงโชคดีมีชัยเน่อ ทุกองค์เน่อ สาธุ สาธุเน่อ ครับผม วันนี้ผมเอา คือวันนี้เอาน้ำขมิ้นใส่ปอยสาระสุรงคาดได้เนาะ วันนี้เนาะ ก็บอกตั้งแต่เจ๊าไปหมดเวลาแล้วว่าวันนี้เป๋นวันพญาวัน อ่ะ เริ่มได้เลยเนาะ เออ เริ่มไปเลย แจ้งมาก็ไหว้พระนบธรรม ครับผม ไปใส่บาตร วันนี้เปิ้นใส่บาตรต้อนรับปี๋ใหม่ วันนี้เป๋นวันเถลิงศก แต่ว่าเป๋นวันเนาหรือวันเน่า แต่ไปแต่ว่าได้ก็ได้ ไม่มีปัญหา ได้แต่ว่าก็ได้ วันนี้ก็ได้ ดีหมดวัน แต่ว่าเฮายึดเอาเป๋นฮีตบ่ได้ ครับผม วันนี้ของแต๊เนาะ เออ วันนี้ของจริงของแต๊ เจริญปอนเน่อ จากปูคาสันกำแปง วันนี้เป๋นวันเถลิงศก วันมหาสงกรานต์ วันพญาวัน วันเนี้ยใผจะเอารถจะเอาลาออก ใผจะกระตำมังคลกรรมมงคลต่างๆ ทำไปเลย ไม่ต้องไปถามตุ๊ลุง บ่ต้องไปถามตุ๊เจ้า บ่ต้องไปถามวันนี้ดีก่ออี้นะ พญาวันแล้วมันตึงเสี้ยงกะลิงกะลาดหั้นละ อันตะวานี่บางพ่องก็บ่ฮู้ แต่ถามว่าผิดมันบ่ผิดอย่างนะ เลิกผ่านาที แต่มันเป๋นฮีตจารีตประเพณีตี้ปฏิบัติ อย่างบางพ่องเปิ้น มันจะได้อะ ฮักปี้เสียดายน้องเนาะ ถ้าเป๋นเนี่ย ถึงกั๋วอยู่ เออ จะเอารถออกก็ไปขอตุ๊ลุงหาวัน จะขึ้นเฮือนใหม่ก็ไปหาวัน แต่พอตะวาเปิ้นบอกว่าวันเนา ก็ตั๋วก็ว่าวันพญาวัน ก็ปักกะตืนก็มี เอาหลักฐานมายืนยันกั๋น เออ บ่ใจ้ เจ๊นป้อเจ๊นแม่ เอาอันแหม เอาขี้ข้างเข้าถู อันเนี้ย ถ้าเวลาถามปัญหาตุ๊ลุง ตุ๊ลุงตอบแบบขวานผ่าซากนะ โป๊ะ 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 ถูกต้องแต่ไม่ถูกใจนะ ตุ๊ลุงเลยบ่กล้าตอบปัญหา เฮาตอบเอาหลักฐาน เอาหยังมาอู้กั๋น แต่ถ้าถามว่ามันดีบ่ดีนะ วันนี้ดีหมดอะ ตะวาก็มี 24 ชั่วโมง วันนี้ก็ 24 ชั่วโมง บ่ใจ้วันเนามี 12 วันพญาวันมี 24 24 ชั่วโมงหมด ตะวันก็ขึ้นตะวันออก ตกตะวันตก เหมือนตึงวันปกติ ดีบ่ดีอยู่ตี้ตั๋วเฮาเนี่ย อันนี้ถ้าต๋ามหลักพระพุทธศาสนา หลักพุทธเจ้าเปิ้นบอก ต้องแยกออกจากกั๋นนะ อย่าไปเอาไปมั่ว อันนี้ตุ๊ลุงบอกตลอด ครูบาอาจ๋ารย์ก็เน้นตลอด ศาสตร์ต่างๆ พุทธศาสตร์ โหราศาสตร์ ไสยศาสตร์เนี่ย มันแยกออกกว่ากั๋นไป บางอย่างมันก็เข้ากั๋นได้ ต้องแยกออกนะ แล้วก็ฟังตุ๊ลุง ฟังครูบาอาจ๋ารย์ ฟังใผก็ได้ไป โอ้ ม่วน ฟังตุ๊เจ้าตั๋วใดก็ม่วน แต่สาระบ่เอา บ่ได้เอาไปจดไปจ๋ำไว้ ตี้เปิ้นอู้เปิ้นบอก เฮาก็จดจ๋ำไว้ อันนั้นมันแม่น ตี้เปิ้นบอกว่า ไอ้ เมื่อก่อนมานั่นน่ะ เมื่อก่อนมา วันพญาวัน วันเถลิงศกต่างๆ นะ มันมี เนี่ย เปิ้นประกาศ เปิ้นบอกไว้อี้นะ การเคลื่อนย้ายของพระอาทิตย์จากราศีมีนเข้าสู่ราศีเมษ จากอดีต ปัจจุบัน และอนาคต ตางโหราจารย์ล้านนาได้คำนวณไว้ เพื่อกำหนดวันสังขารล่อง วันเนาหรือวันเน่า และก็วันพญาวัน ตลอดจ๋นเถิงวันปากปี๋ ปากเดือน ปากวัน ซึ่งตรงกับก๋านคำนวณของโหรหลวงทุกประก๋าน ฟังไว้เน่อ อี่ป้ออี่แม่เฮานะ แล้วก็จ๋ำไว้ตั๋วเอง ตั้งแต่ปี๋พุทธศักราช 2401 เถิง 2442 รวม 41 ปี๋นะ ตั้งแต่ 2401 เถิง 2442 41 ปี๋ วันตี้ 12 เมษาเป๋นวันสังขารล่อง 13 เมษาเป๋นวันเนาหรือวันเน่า 14 เป๋นวันพญาวัน อันนี้ตั้งแต่ร้อยกว่าปี๋ ปันปี๋มันหมดนะ ตั้งแต่ พ.ศ. 2443 มาเถิง 2555 นะ 2443 มาเถิง 2455 รวม 113 ปี๋ อันเนี้ยตี้เฮามาเถียงกั๋นเจ้นป้อเจ้นแม่ ป้ออุ๊ยแม่ม่อนมา เปิ้นคำนวณมาว่าตั้งแต่ 2443 มาเถิง 2555 รวม 113 ปี๋ วันตี้ 13 เป๋นวันสังขารล่อง วันตี้ 14 เป๋นวันเนาหรือวันเน่า วันตี้ 15 เป๋นวันพญาวัน และส่วนมากเฮาต้านตังหลายเกิดในยุคเนี้ย ก็เลยยึดเอาอย่างเอี้ยมาตลอด จากนั้นมาตั้งแต่ 2556 56 57 58 59 60 61 62 63 64 9 ปี๋เข้ามาได้แล้ว 9 ปี๋ 2556 ไปจ๋นเถิง 2585 รวมไปตังหน้า รวม 30 ปี๋ 30 ปี๋ก็ได้ 9 ปี๋ ค้างแหม 21 ปี๋ไปหน้าเนี่ย วันตี้ 14 จะเป๋นวันสังขารล่อง วันตี้ 15 จะเป๋นวันเนาหรือวันเน่า วันตี้ 16 จะเป๋นวันพญาวัน จะเป๋นเช่นเนี้ยไปจ๋นเถิงปู๊นน่ะ 2585 ปี๋ เพราะฉะนั้นบ่ต้องไปเถียงกั๋นเน่อ จ๋ำไว้ แปะติดข้างฝาไว้ได้เลย เถิง 2585 ปู๊น เฮาเถิงบ่เถิงบ่ฮู้ บ่ต้องมาเถียงกั๋นนะ เปิ้นว่าวันนี้ เปิ้นว่าวันนั้น อันนี้คือถ้าใผยึดถือวันดี ฤกษ์ผานาทีก็หื้อเอาต๋ามนี้ แต่ถ้าบ่ถือก็บ่เป๋นหยัง วันไหนก็ได้ อย่างตุ๊ลุงบอกนั่นน่ะ วันดีคืนดีอยู่ตี้เฮาปฏิบัติดี ถ้าวันดีเยี่ยม แต่เฮาเยียะบ่ดี มันตึงบ่ดี ถือเอาอี้ก็แล้วใจ๋กั๋น อ้าว เข้ามา 0817836540 เวลาก็ไปเรื่อยๆ เน่อ ใผจะอู้จะเอ่ยจะอวยปอนปี๋ใหม่กั๋นเข้ามาได้ หลงลึงต๋อนนี้ มีก่อจ๊ะ อะหยังดักปิ้งปี๋ใหม่ เมาคั่วแก๋งโฮะกะ เหลือเวลาแถม 20 นาที เปิดเวลาหื้อเต๋มตี้ วันนี้ไม่มีเทศน์ วันนี้เป๋นสบายสบาย สไตล์ตุ๊ลุงในวังแหวัน โอ้ ในเฟซบุ๊กต๋อนนี้ โยมอัญชลี คำกิติ เจริญปอนปี๋ใหม่เน่อ โยมนภัส ประภาวริศ สาธุ เจริญปอนปี๋ใหม่เช่นเดียวกั๋นเน่อ โจคดีปี๋ใหม่ มีโจคมีชัย วันนี้วันดี วันพญาวัน แล้วก็วันโจคใหญ่ อ้าว เจริญปอนโยมแม่ว่า นมัสการ ขอหื้อโชคดีปี๋ใหม่ สาธุ มีสุขภาพแรงตลอดปี๋นะเจ้า ดูแลสุขภาพเก่าตวย สาธุ เหมือนเดียวกั๋น ใจดี ผมนัก บ่ใจ้อายุน้อยๆ นั้นเด้อ ก่ำลังได้ 10 ป๋ายอยู่ สาธุ อนุโมทนาแม่เน่อ เจ้า เจ้า สาธุ เช่นกั๋น เช่นเดียวกั๋น วันนี้ก็ขอให้เฮงๆ รวยๆ เช่นกั๋นเด้อ เจ้า สาธุ หื้อได้เงินหมื่น ตื่นหื้อได้เงินแสน จับสิวันแสนแสน หื้อได้เป๋นล้านล้าน สาธุ สาธุเน่อ เจ้า เจริญปอน โยมแม่จันดี วิสุทธินันท์ วันนี้หลับได้เงินหมื่น ตื่นได้เงินแสน แป๋นมือหื้อได้เงินล้าน เตียวไปเตียวมาบ่ดายหื้อได้ 20 ล้าน อ้าว ใผจะอู้ตวยแหมเข้ามาเน่อ รัชนี มณีสว่าง ก่ำลังฮับชม สาธุ อนุโมทนา เจิญกั๋นเข้ามาเน่อ เข้ามาร่วมชมกั๋น แล้วก็จะไปลืมกดแชร์ไปตวย กดแชร์หื้อญาติธรรม วันนี้ครูบาอาจ๋ารย์หลายรูปหลายองค์ หลายต๋นก็เข้ามา จะเมตต๋าเข้ามารายก๋านอวยปอนหื้อญาติโยมก็ได้เน่อ 0817836540 เข้ามาได้ ใผบ่ได้ดำหัวดำเก๊าวันสังขารล่อง ก็ดำวันนี้ก็ได้ น้ำขมิ้นส้มป่อย สระเก๊าดำหัว เผี้ยวบ้านเผี้ยวจองเน่อ เผี้ยวหอเผี้ยวเฮือน หื้อมันสะอาดสะอ้าน ในหิ้ง โดยเฉพาะห้องพระ ก็ปี๋ไหนบ่ได้เยียะก็ปี๋ไหนได้ทำแหมวันก็ยังดี เผี้ยวกวาดทำความสะอาดเจ็ดถู เอาพระพุทธรูปมาสรงน้ำ ตะกี้อู้ฮาดไปกำ กระดูกป้อกระดูกแม่ หรือบ่มีก็เอาฮูปป้อฮูปแม่ ถ้าเป๋นไปได้บังสุกุล เอาฮูปป้อฮูปแม่ไปวัด น้อมจิตน้อมใจ๋ ซื้อผ้าเจ็ดหน้าก็ได้ ผ้าหยังก็ได้ เอาไปบังสุกุล บางท่านบางคนก็กระดูก กระดูกป้อกระดูกแม่ เอาไว้ต๋ามวัดต๋ามวา ตะป๊อกจะแป๊ก บ่ไปสละสลง ใหม่ๆ นี่ไปก่ะ ปะโธ่ 3 วัน 7 วัน เอาดอกไปก้อง บ่เฮาได้ดอกเหี่ยว ดอกเหี่ยวก็เปลี่ยน บ่าเดี่ยวเอาเข้า เข้าหายแซ็บ ทับเตี้ยปอบ่ฮู้อะ อัน อะหยังก็ กระดูกใผเป๋นกระดูกใผก็บ่ฮู้ เป๋นปี้ปีนัง อันเนี้ยก็ฝากไว้ตวย ปี๋ไหนไปเตื้อง เอาลูกเอาหลานไปทำพิธีสรงน้ำ อย่าง เปิ้น บางตี้ บางตี้เปิ้นจะเยียะในวันปากปี๋ วันตี้ 17 เนี่ย เป๋นวันบังสุกุลอัฐิ วันบรรพชน ไปดำหัวกระดูก ดำหัวป้อแม่ ป้ออุ๊ยแม่หม่อน อย่างปี้น้องจาวจีน คนจีน หลวงพ่อเปิ้นเยียะ เปิ้นเยียะแต๊นะ วันตรุษจีนเนี่ยเปิ้นไหว้บรรพบุรุษ ตึงลูกตึงหลานนุ่งขาวห่มขาว แต่ปุ๊ดเฮานี่ ใค่เยียะก็เยียะ บ่ใค่เยียะก็บ่เยียะ เออ วันดีคืนดีปู๊น อันจะไปคัดเลือกกา จะไปอันนั้นกา บ่สบายกาปู๊น เจ๊จะนึกหา แต่อยู่ดีมีสุขนี่ หายแซ็บ บ่กึ๊ดหา กำอย่างส่วนเปิ้นส่วนเฮานะก่อนเนาะ อย่างเฮาเป๋นคนเนี่ย เออ มันจะอยู่สุขสบาย กิ๋นลำกิ๋นดี มันยังบ่กึ๊ดเติงเฮา ไปกึ๊ดเติงหามันหยัง เนาะ ผีก็ยังคนนะก่อนเนาะ พยายามไหว้ไป คุณป้อคุณแม่นั่นนะสำคัญ อันนี้ฝากไว้ตวยเนาะ บังสุกุลเปิ้น ปี๋ไหนบ่ได้เยียะไปทำกับปี๋ละเตื้อก็ยังดี หรือถ้าจะอยู่สุขสบายมีก็เยียะหลายครั้งได้ก็บ่เป๋นหยัง เจริญปอน คุณโยมยุพิน อินตะโสม สาธุเจ้า เจริญปอนเนาะ ตางใดเป๋นจะใดพ่อง ตางเฟซบุ๊กก็รายงานผลเข้ามาพ่องเนาะ ฝนตกบ้านใผพ่อง วันพูกเนาะ เปิ้นกิ๋นแก๋งบ่าหนุนนะ วันนี้ก็กิ๋นได้ กิ๋นได้ตึงวันนะ แต่ว่าวันพูกนี่ ส่วนมากวันปากปี๋ ปะโต้ แก๋งบ่าหนุนใส่ผักละสับบึ้งนะ นี่หยังเปิ้นถือแก๋งบ่าหนุน นี่หยังเปิ้นถือใส่ผักละ มีตี้มาตี้ไป แก๋งบ่าหนุน แก๋งขะหนุน หื้อมันหนุน หื้อมันมั่งมูลตุ้นเต๊า หนุนนำหนุนส่งเนี่ย ผักละ หื้อมัน เปิ้นบอกกาผักละ หื้อมันละ มันละจากโรคภัยไข้เจ็บ ละจากสิ่งอัปมงคลต่างๆ ในวันปากปี๋ เปิ้นจะแก๋ง วันพูกเนี่ย โธ่ หอมขึ้น บางพ่องก็วันเนี้ย เพราะอย่างตี้บอกไปตะเกียะ บ่ฮู้ปี๋บ่ปี๋ บ่ฮู้ กูเอาวันเนี้ย นะ ก็บ่เป๋นหยังนะ แต่บางตุ๊ลุงบอกนี่บ่ต้องไปพะวงนะ เนี่ยบ่ต้องโทรมาถาม อี่แม่เอาตะวาผิดก่อตุ๊ลุง อย่าบ่ต้องถามเนาะ ตุ๊ลุงตอบโป๊ะโป๊ะแบบขวัญผ่าซากในวันนั้นถามนะ อันอุ้ยบ่ได้ไป อุ้ยหื้อเขาไปตานข้าวจะได้กิ๋นก่อ ได้กิ๋นหมดก่อแม่นหยังเอี้ยกะ ตุ๊ลุงอยู่วังสิงห์คำเปีย แม่จันดี ลูกจันดี แม่ครัวว่ะ ส่งมายังได้กิ๋น มันได้กิ๋นเหมือนกั๋นหมดอะ จะไปยึดติดล้ำไปก็บ่ดี ก๋านทำบุญสุนตาน จิตเจตนาเฮานั้นเป๋นสิ่งตี้สำคัญเนาะ ถ้าเฮาบ่มีเจตนาแล้วใดมันก็ตึงบ่ได้ อ้าว เข้ามาเน่อ ใผจะอู้จะจ๋าตวยตุ๊ลุง 081-783-6540 โอ้ อะหยังดักปิ้งฮะ ตี้กู้เตื้อเฮาหื้อน้อยเดียว อันมีกั๊ดคนโทรแล้วก็บ่ตัน วันนี้ วันถลิงศกปี๋ใหม่ ว่าย้างเตศน์สักวัน จะหื้ออวยปอนอู้จ๋ากั๋นภาษาหน้าไมค์ ดักปิ้งเฮ้ย วันนี้บ่หันใผเข้ามานัก มีสักกี่สาย 10 สายก็บ่เถิง เหลือเวลาอีก 10 นาที โอ้ อันนี้ก็รอจ๋นจ่มแล้วจ่มแหมจะมาเนาะ เอา ว่า สาธุเจ้า เจ้า สวัสดีปี๋ใหม่ จ่มแล้วจะมาเนาะ รอฟังเวลาเยอะ เนาะ ว่า ก็วันนี้บ่ได้ไปไหนจ้ะ ไผ เก็บตั๋ว เออ ดีละ เก็บตั๋วหื้อพ่อง ทำบุญมาเยอะละ ไปหาตุ๊อุ๊ย บ้านเกิดก็ไปแล้ว เออ ดีละ โมทนาปี๋ใหม่ ได้ฮูปมา ก่ำลังสั่งเหรียญ ว่าจะเอาไปเปียะ เออ เออ ต้านเกยหันละก่ะ เกยหันละ อ๋อ เจ้า เออ ไปไหว้หม้อป้อต๋ายก็ไปลอง เจ้า เออ สาธุ อนุโมทนาเนาะแม่เนาะ เจ้า สาธุ สาธุ เจ้า โยมแม่ปราณี พยัคฆไคหพล แต่ว่าวันซืนก็เอาปัจจัยมาร่วมโดยป้อเลี้ยงธนวัฒน์ 10,000 บาท ขออนุโมทนาบุญกับโยมแม่ปราณี พยัคฆไคหพล พร้อมลูกหลานตวยเน่อ อ้าว เจริญปอน ว่า สาธุ หน้าบุญ ถ้าฟังธรรมตุ๊ลุงนี่ลืมเสื้อลืมผ้า แม่เกือบลืมอะ อะหยัง ลืมหยัง เอามาออกมาสาระตุ๊ลุงบ่าเดี่ยวเนี่ย เออ ถ้าตุ๊ลุงบ่ฟังธรรมบ่ฮู้หยังแต๊นะแต่ เออ เออ นั่นน่ะ นั่นน่ะ โอ้ ขอบพระคุณตุ๊ลุงนักๆ โยมแม่ปะลืมอะ เออ อ๋อ ลืม เมากับตั๋วเก่านะ เออ เมากับ เมากับสระหัวดำหัวตั๋วเก่าเนาะ ลืมป้อลืมแม่ นั่นน่ะ ก๋านฟังธรรมมันเป๋นอย่างเอี้ย ได้ดีแต๊นะ ฟังแม่จ๋ำหมดตุ๊ลุงว่าอย่างนี้นะ เออ น่ะ นั่นน่ะ น่ะ อย่างตะวาว่าจะบ่าเยียะ ตุ๊แหได้ศรัทธามันบ่ยอมเอี้ย เลยเยียะกั๋นตะวาอย่างเอี้ยก่ะ เยียะไป เฮาก็ไป วันนี้เฮาก็ไปแหมก็ได้ บ่เสียหายหรอก เจ้า เยียะไป แม่ ไปมันจะเป๋นได้ มันบ่มีตุ๊เจ้าสองต๋นจ้วยเปิ้นเก็บเปิ้นเผี้ยววัดแหมตวยลูกไปอะ เออ ดีละ เป๋นคนขายแก๋งโฮะตวยก่ะ แก๋งโฮะนะเปิ้นคั่ว แม่กิ๋นหยังบ่ใจ้ได้ตวยเปิ้น เออ กิ๋นหยังก็ได้ระวัง แม่เป๋นภูมิแพ้ เปิ้นจะแจกมาถุง แม่ก็เอามาหื้อถุงเอี้ย ดีละ ปี๋ไหนมีเตื้อง เจ้า สาธุ สาธุ ตุ๊ลุงน่ะสำคัญ ฮักษาสุขภาพดีๆ ไป จะล็อก จะล็อกน่ะ ฟังเสียงดีก่ะ เสียงแหบๆ นี่ เออ แม่ว่า โอ้ วันนี้ตุ๊ลุงออกตั๋วจ๊าวันนี้ว่าเอี้ยเนาะ เออ น่ะ เป๋นเอี้ย อนุโมทนาเน่อแม่เน่อ บุญฮักษามันก็เด้อ เจ้า สาธุ สาธุ เจ้า เจ้า เนี่ย ก๋านฟังนะ มันได้ประโยชน์นะ บางพ่องก็ปะลืมอะ เพราะว่าเมากับกั๋วโควิด เออ บ่ได้สละสลงฮู้ป้อฮู้แม่สักกำ เออ บ่ได้เอาผ้าป้อผ้าแม่มาสักกำ เก็บไว้ในตู้ออกหาซองป่อง วันเนี้ยเอาลงมา ผ้าผ่อนก้าง อะหยังตี้เก็บไว้ไหว้ไว้สา เอามาใส่ขันใส่พานเน่อ เอาน้ำขมิ้นส้มป่อย น้ำอบ ซื้อน้ำอบมาเหียสักขวด น้ำอบนางลอยนี่ บ่ใจ้โฆษณานะ แต่ยี่ห้ออื่นก็ดี แต่มันบ่ค่อยหอมเหมือนนางลอย น้ำอบนางลอยนี่อาบก็ได้กลิ่นหอม เปิ้นเอาใส่น้ำขมิ้นส้มป่อย พระพรหมผ้า เฮาเก็บเข้าตู้ก็หอม น้ำขมิ้นส้มป่อยใส่สละสลง จะไปลืมฮีตอันใดตี้ป้อตี้แม่เฮาเปิ้นทำได้ทำไปเต๊อะ มันบ่เสียหาย อย่างบางพ่องเปิ้น วันปากปี๋เปิ้นดาขันข้าวขันน้ำ ไว้ต๋ามเสามงคลกา จะไปว่าเปิ้นเป๋นผีบ้าบ่ใจ้นะ เปิ้นนึกเถิงบุญ นึกเถิงเตปาอาฮัก ตี้เปิ้นปกปักฮักษาบ้าน ปกปักฮักษาเฮา ของอี้มันแน่ มันฮู้บ่หันทุกข์ย่อมยาก มีสิ่งศักดิ์สิทธิ์อยู่บด ตี้เปิ้นเกยถือ แต่เปิ้นบ่ถือจะใดมันก็ตึงบ่ถือ คนตี้เปิ้นจะถือแม้แก่บ่าดินกี่ก้อนเดียวเปิ้นเอามาไหว้ก็ถือเป๋นมงคล แต่ถ้ามันถือตะคำมันก็ตึงบ่ดี อันเนี้ยฝากไว้กับญาติโยมตังหลาย สิ่งตี้ดีๆ ตี้บรรพชนเฮาเปิ้นแป๋งไว้ อันนั้นน่ะเอามาใจ๊ หรือตี้เฮาไปแอ่ว อย่างพวกไปดูงานเนี่ย ดูงานก็คือไปผ่อของดีบ้านเปิ้นเมืองเปิ้น เฮาก็เอามาประพฤติปฏิบัติบ้านเฮาเมืองเฮา บ่ใจ้ไปแล้วบ่ได้มาสักอย่าง ไปทัศนศึกษา ไปดูงานเนี่ย ก็เหมือนเดียวกั๋นนั่นน่ะ ไปแอ่วของดีของเปิ้นมา ตั้งแต่บรรพชนเฮา ป้ออุ๊ยแม่หม่อนเฮาเปิ้นแป๋งไว้หื้อ เฮาก็ได้สืบนั่นมาจ๋นเถิงปัจจุบันนี้ ใผจะอู้ตวยตุ๊ลุงแหมเข้ามาเน่อ 0817836540 0817836540 เหลือเวลาแถมประมาณ 6 นาที ได้แถมหลายสายอยู่ แถม 6 นาที มีคนสงสัยว่าอันเกิดหัวปี๋หางปี๋ ตะกี้ตุ๊ลุงก็บอกไปแล้วเน่อ ตั้งแต่วันนี้ เด็กตี้เกิดตั้งแต่วันนี้เป๋นต้นไป ก็คือเกิดเป๋นปี๋งัว เกิดปี๋งัว แต่ถ้าก่อนนั้นเป๋นปี๋หนู ใจ๋เป่าหยีเมาสีใส่สง่าเม็ด สันเล้าเสร็จใก้ มันตี้เปิ้นไล่ อันนี้ปี๋เมือง ถ้าเป๋นภาษากลก็ชวด ฉลู ชวดหนู ฉลูงัว ขานเสือ เถาะกระต่าย บางคนเรียงยังบ่ถูกนะ บางคนเรียงบ่จ่าง อันสัปเตี้ยมาถ้าอย่างพระประจ๋ำวันเกิดเนี่ย เฮาหื้อตั้งผ่อตั้งบ่จ่าง ญาติโยม ส่วนมากเฮาจะจ๋ำก้าของเฮาโล ของคนอื่นเฮาบ่จ๋ำ แต่ถ้าเป๋นไปได้สังเกตดูเน่อ จ๋ำหื้อหมด ไหว้สาต้านเจ้าปี้กิตติพงษ์เน่อ เข้ามาติดต๋ามฮับชมในละเจ๊าวันนี้ตวย วันนี้เจ๊านี้ขออนุญาตเน่อ สัพเพเหระ วันเถลิงศก มหาสงกรานต์ปี๋ใหม่ เปิดโอกาสหื้อญาติโยมได้อันอวยปอน ได้เข้ามาอู้มาจ๋า มาเฮ้ย มาบ่นัก ถ้าเฮาบ่เปิดก็ดอจม ตุ๊ลุงเปิดเวลาน้อย วันนี้เปิดนัก หื้อเมาคั่ว อันหยังก็คั่วแก๋งโฮะ บางพ่องก็หื้อเมาแก๋งบ่าหนูน แก ก๋งบ่าโหนนแต๊ๆ เปิ้นแก๋งวันพูก แต่แก๋งวันนี้ได้ก็ได้ มันตึงลงต๊องเหมือนกั๋นหมดอะเนาะ แม่อดว่าใด อะหยัง ได้ไปไหนอะ ตุ๊ลุงเนาะ ใหญ่ ทำพระในวัดดี บ้านดีกว่า ทำความสะอาดเนาะ คุณพ่อคุณแม่ ทำ คุณพ่อคุณแม่ไหว้พระ ยา น้ำเย็นจะป่วยอะ เนาะ ปฏิบัติ แล้วแต่คนเฮาถามหยัง เนาะ อู้หยัง ขอตุ๊ลุงสบายดี มีเงินนัก มีเงินใจ๊นักๆ แป๋งวัดแป๋งวาเนาะ เจ้า สาธุเนาะแม่เนาะ เจ้า อนุโมทนา เจ้า เจ้า เจริญปอน เจ้า สาธุ อนุโมทนากับโยมแม่อุด อันนี้แม่อุดกับตุ๊ลุงนี่ถ้าเหมือนเดียวกั๋นนะ อู้แบบเปาะ เปาะ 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 อู้แบบกำ กำ เฮาอู้ขวานผ่าซาก ใส่ปั้ว ชั่ว ชั่ว จบนะ โอ้ย แม่อุด อนุโมทนาเนาะ ทำบุญสุนตาน ทำบุญหยาดน้ำกิ๋นตานหลวงหลาย จะสุขสบายต่อเต้ากุ้มเฒ่า เดี๋ยวครูบาครูเต้าเปิ้นว่าหรอ ทำไปเต๊อะ ต๋ามอัตภาพของเฮามี เจริญปอนท่านนายก เจริญ ฉลองเมื่อใดก็บอกเนาะ จะไปลืมเนาะ เอิ้นข้ามหลายโต้งมา อย่างเปิ้นว่าใด สาธุเนาะ เหมือนเดียวกั๋นเนาะท่านเนาะ ขอท่านก็มีสุขภาพสมบูรณ์แข็งแรง จะได้ตั้งใจ๋ปฏิบัติหน้าตี้ราชก๋านบ้านเมือง พัฒนาบ้านเมืองเฮาต่อไป ก็ดีใจ๋ ได้ร่วมแรงร่วมใจ๋กั๋น คนหลายโต้ง ได้ดูแลผ่อกวยกั๋น ขอบคุณเนาะกับท่านนายกเจริญ คำยามา นายกป้ายแดง ท่านนายกเทศมนตรีตำบลสันผักหวาน ก็เป๋นคนศีลคนธรรม คนกับวัดกับวากับบ้านกับจอง ปี๋นี้ได้รับก๋านเลือกตั้งเป๋นนายกเทศมนตรีเทศบาลตำบลสันผักหวาน ตุ๊ลุงก็ขอแสดงความยินดีตวยเนาะ ก็จะได้พัฒนาบ้านเมืองเฮาต่อไป เหลือเวลาแถมหน้อยเนาะ จะหมดแล้ว เข้ามาเนาะ เดี๋ยวก็จะได้ร่ำได้ลากั๋น วันนี้เวลาประมาณ3 โมงเนาะ ตุ๊ลุงจะได้ยื่นโยงองค์การโอกาสตานไม้ก๊ำตี้ญาติโยมเฮาได้เป๋นเจ้าภาพเจ้าศรัทธา ก็จะได้ถวายตาน เจริญปอน เจ้า ตุ๊ลุง ว่า สวัสดี สวัสดีปี๋ใหม่นะเจ้า เจ้า เจริญปอน เจ้า ฟังเถิงแก้สองเขตแล้วเจ้า ตุ๊ลุง บอกวันนี้เจ้า อู้เถิงเรื่องปี๋ใหม่เนี่ยเจ้า เข้าใจ๋ดีแล้วเจ้า สาธุ อนุโมทนา เจ้า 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 ฟังแล้วก็ได้เข้าใจ๋ก็ดีละ โมทนา สาธุ เจริญปอน เจ้า ไปกับเจ้า ว่า ฟังอยู่นะเจ้า เจ้า เจ้า สาธุนะเจ้า แล้วตี้อะ เจ้า ก็ฮู้ว่าหื้อฟัง ฮู้ว่าฟังอยู่นี่กะเจ้า บ่อวยปอนปี๋ใหม่หื้อญาติธรรมกะ เจ้า อวยพร ถ้าไปอวยพรกั๋นหมดแล้ว เจ้า อวยพร สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน สาธุเจ้า ขอบคุณโยมแม่ครูเหรียญทอง ได้เข้ามาร่วมโมทนา อ้าว 2 นาทีสุดท้าย 6 โมง 57 58 59 2 นาทีสุดท้ายจะได้ร่ำลากั๋น 0817836540 วันนี้วันพญาวัน วันเถลิงศกปี๋ใหม่ ตุ๊ลุงมาจะพัก วันนี้วันมหาโจคมหาชัย วันโจคใหญ่โจคหลวง โดยวันนี้ใผจะร่ำ ใผจะรวย ใผจะเป๋นเศรษฐี มหาเศรษฐี บืน4 โมงฮู้เรื่อง บ่ใจ้สนับสนุนเน่อ แต่อู้ไปอั้นน่ะ ก็เลยมานั่งจัดรายก๋านโดยงดเตสน์แหมวัน วันนี้เถลิงศกปี๋ใหม่ เอาโจคเอาชัย อำนวยอวยปอนหื้อกั๋นเน่อ ขออนุโมทนาขอบคุณกับญาติโยมศรัทธาสาธุชนเนาะ มีใผโทรเข้ามาตุ๊ลุงก็จะลวดลาและอำนวยอวยปอน ในโอกาสวันเถลิงศกมหาสงกรานต์ปี๋ใหม่พญาวันวันนี้ ก็ตุ๊ลุงก็ขออำนวยอวยปอนหื้อกับญาติโยมศรัทธานาบุญทุกท่าน ในอดีตตี้ผ่านมา ในรอบปี๋ตี้ผ่านมา เฮาต้านตังหลาย ได้ฟังน้ำฟังธรรมตุ๊ลุงก็ดี ได้อู้ได้จ๋าออกอากาศตางสถานีวิทยุ กำบางกำอาจจะถูกใจ๋ กำบางกำอาจจะบ่ถูกใจ๋ ถูกต้องแต่ไม่ถูกใจ๋ ถูกใจ๋แต่ไม่ถูกต้อง เอาละเนาะ ปอก่อนเนาะ ลุงอวยปอนละ ปูดไปละเฮ้ย เอา ว่า ฮัลโหล โอ้ ว่าได้ก็ว่าสายหลุดไปละ เอา ปอก่อนเนาะ ขอตุ๊ลุงจะลาแล้วจะอวยปอน แล้วเดี๋ยวมันจะบ่ตันเวลา ก็กำใดตี้อู้ออกไปบ่ถูกตัดโล่งแม่น บ่ถูกใจ๋ป้อออกแม่ออกศรัทธา ก็ขอสุมาอภัยกับทุกท่านเนาะ กำใดตี้ได้อู้ได้จ๋า ได้สนทนาตางรายก๋าน ได้โทรศัพท์เข้ามาอู้กั๋นก็ดี ตี้ได้อาจจะล่วงล้ำก้ำก๋าย ตางก๋ายวาจ๋าใจ๋ ตุ๊ลุงก็ขอสุมาอภัยหื้อกับญาติโยม ญาติโยมได้อู้อันใดออกมาตี้มันบ่ถูกบ่ต้อง ก็หื้ออโหสิกรรมกั๋นเนาะ บ่หื้อได้เป๋นบาปเป๋นกรรมกั๋น ตั้งแต่มโหทะกาละปี๋ใหม่แก้วนี้ต่อวันไปหน้า ก็ขออาราธนาคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ เตปาอาฮักษ์ 16 จั๊นฟ้า 15 จั๊นดิน สิ่งศักดิ์สิทธิ์ตังหลาย ตลอดจ๋นคุณครูบาอาจ๋ารย์เจ้า ต้านต๊าวจตุโลกบาลตังสี่ สิ่งศักดิ์สิทธิ์ตังหลายทั่วสัพพัญญสากลโลก ขอได้อัญเจิญมาอภิบาลประทานพร ปกปักฮักษา ครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ป้อออกแม่ออก ศรัทธานาบุญกู้คู่กู้คน ขอหื้อต้านตังหลายได้มีความสุขก๋ายสุขใจ๋ หื้อได้ป๊นจากภัย หื้อได้ไก๋จากเวร สุขภาพพลานามัยสมบูรณ์ โรคภัยไข้เจ็บ อุบัติเหตุเภทภัย อย่าได้มาก้ำก๋ายราวี ต้านตังหลายมีความมุ่งมาดปรารถนาสิ่งนึ่งประก๋านใด อันเป๋นไปโดยจอบต๋ามตำนองครองธรรมแล้วไซร้ ก็ขอหื้อสมดังความมุ่งมาดปรารถนา กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง สมปองปรารถนา ตี้สำคัญก็ขอจะไปละซึ่งคุณศีลคุณธรรม โดยเฉพาะศีลห้า ขอได้น้อมนำมาประพฤติปฏิบัติ เปื้อความสุขสวัสดีของบรรดาญาติโยมตังหลาย ขอหื้อต้านตังหลายอยู่ดีมีสุขเน่อ เจริญไปด้วยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกท่านทุกคน กายกัมมัง วจีกัมมัง มโนกัมมัง สัญจิจะโตสัง อสัญจิจะโตสัง ปมาทะโตสัง สัพพะสัพพังโตสัง ขมันตุโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง